బ్యాక్ టు న్యూస్. ప్రకృతి అందాలు కనువిందు చేస్తాయి. చూస్తున్నంతసేపు మానసిక ప్రశాంతతే కాదు, మనసుకు ఉల్లాసం, ఉత్సాహాన్ని కలిగిస్తాయి. ఆ అనుభూతిని పొందేందుకు ప్రతి ఒక్కరూ ప్రయత్నిస్తుంటారు. ప్రకృతి అందాలను ఆస్వాదించేందుకు ఎక్కడెక్కడికో వెళ్తుంటారు. అలాంటి అద్భుత దృశ్యాలు ఎన్నెన్నో ఏజెన్సీ ఏరియాల్లో కలర్ఫుల్గా కనువిందు చేస్తున్నాయి. వయ్యారాల్ని ఒలకబోస్తూ పలకరించే వాటర్ ఫాల్స్పై స్నేహ టీవీ ప్రత్యేక కథనం. దట్టమైన పచ్చని అడవుల మధ్య కొండ కోనల నుంచి హోరెత్తే నీటి హోయల నిండైన జలపాతమిది. ప్రకృతి సృష్టించిన అద్భుతమైన అందాల్లో ఒకటి. ప్రచారానికి దూరంగా కేవలం స్థానికులే సెదతీరే ప్రాంతంగా ఈ జలపాతం మిగిలిపోయింది. బోగద జలపాత సవ్వళ్లు ఇవి తప్ప మరో శబ్దం వినిపించే అవకాశం లేదక్కడ. ఆ ప్రశాంత వాతావరణాన్ని చేరుకోవడానికి కాలినడక తప్ప మరో మార్గం లేదు. ఖమ్మం జిల్లా భద్రాచలం రెవెన్యూ డివిజన్ పరిధిలోని వాజేడు మండల కేంద్రానికి 5 కిలోమీటర్లు, ఛత్తీస్గఢ్ సరిహద్దుకు 20 కిలోమీటర్ల దూరంలో ఉంది ఈ అత్యద్భుత బోగత జలపాతం. జూలై నుంచి నవంబర్ వరకు భారీగా నీటి దూకుడు కనిపిస్తుంది ఇక్కడ. కొండ కోనల నుంచి జాలువారే నీటి పొంగు బోగత జలనిధిగా సాక్షాత్కరిస్తుంది. అక్కడి నుంచి చీకుపల్లి వాగుగా మారి పొంగి పొర్లి అంతలోకే శాంతించిన ప్రవాహమై గోదావరిలో నిక్షిప్తమవుతుంది. వర్షాకాలంలో ఉధృతి పెరిగినా ఏడాదికి 365 రోజులు బోగత జలపాతం సడి చేస్తూనే ఉంటుంది. బోగత జలపాతం జలకళ సంతరించుకుంది. వర్షాలకు జలసరి నిండుగా రావటంతో ప్రకృతి అందాల మధ్య జలపాతం మరింత ఆకర్షణీయంగా కనిపిస్తుంది. జలాధార అందాలను ఆస్వాదిస్తూ ఆ నీటిలో జలకాలాడుతూ మైమర్చిపోయేందుకు పర్యాటకులు క్యూ కడుతున్నారు. తెలంగాణ నయారాగా ఖ్యాతిగాంచిన బోగత జలపాతం కొండ కోనల మధ్య అద్భుతంగా కనువిందు చేస్తుంది. గలగలా శబ్దాలు చేస్తూ ప్రవహించే పాలధారల నురగలు కక్కుతూ ఉధృతంగా ప్రవహిస్తుంది. ఈ అందాలను చూస్తూ పర్యాటకులు తన్మయత్వానికి లోనవుతున్నారు. మాకు దగ్గరలో ఉన్న జలపాతం ఇది, మనుగూరు దగ్గరలో ఉంటుంది వెన్నెల జలపాతం అని. ఇక్కడ కొత్తగా సోషల్ మీడియా ద్వారా ఇది అందరి దృష్టికి వచ్చింది. మేము ఇక్కడ చాలా ఎంజాయ్ చేస్తున్నాము. ఈ కొద్ది రోజులుగా పడుతున్న వర్షానికి ఇది చాలా బాగా వాటర్ ఫాల్స్గా పేరుగాంచింది. అలాగే మేము ఇక్కడ చాలా ఎంజాయ్ చేస్తున్నాము. అలాగే పర్యాటకుల రద్దీ కూడా బాగా పెరిగింది. ఛత్తీస్గఢ్ రాష్ట్రం అడవుల్లో కురిసే వర్షాల కారణంగా 8 నెలల పాటు వయ్యారాలను వలకబోస్తూ ప్రవహించే ఆ నయాగారాన్ని తిలకించేందుకు సాధారణ రోజుల్లో 2000కు పైగా పర్యాటకులు వస్తుంటారు. శని, ఆది ఆ 2 రోజుల్లో 6 నుంచి 8 వేల వరకు పర్యాటకులు సందర్శనకు వస్తుంటారు. అమిత ఆనందంతో బోగత జలపాతంలోకి వెళ్లిన పర్యాటకులు ప్రమాదాలకు గురయ్యారు. దాంతో ప్రభుత్వం రక్షణ చర్యలు చేపట్టింది. చీకుపల్లి అటవీ ప్రాంతంలో దశాబ్దాల కాలంగా కనువిందు చేస్తున్న బోగత జలపాతం పర్యాటక ప్రాంతంగా ప్రసిద్ధి చెందింది. పిల్లలు హాలిడే వచ్చింది కదా, ఇంటికాడు ఉంటారని వాళ్ళకి ఏదో ఒక స్పాట్, ప్రకృతి స్పాట్కి సంబంధించింది ఏదో ఒకటి మంచిగా ఉన్న స్పాట్ తీసుకెళ్లాలని వెన్నెల జలపాతం మనుగూరులో ఉందని తెలిసి ఇక్కడికి వచ్చాం. చూడడానికి చాలా బాగుంది. చక్కగా పిల్లలు మంచిగా ఎంజాయ్ చేస్తున్నారు. మనకు అతి దగ్గరలో ఉన్న జలపాతం ఈ వెన్నెల జలపాతం. కాకపోతే మనకి సిటీలో దగ్గరలో ఉన్న ప్రదేశం చాలా చక్కగా ఉన్న ప్రదేశం. చాలా ఈ వెన్నెల జలపాతం నేను 2-3 సార్లు మా ఫ్యామిలీతో ఇక్కడికి వచ్చాను. సేఫ్గా వచ్చాను, సేఫ్గా వెళ్ళాను. చూడడానికి చాలా దగ్గరలో ఉన్న జలపాతం ఇది మనకు చాలా బాగుంది. భద్రాద్రి కొత్తగూడెం జిల్లా సరిహద్దులో కొండల మధ్య నుంచి జాలువారే జలపాతం సందర్శించే పర్యాటకుల సంఖ్య పెరుగుతోంది. మనుగూరు మండలంలోని అటవీ ప్రాంతంలో పున్నరథం గుట్టల మధ్య నుంచి కనువిందు చేసే జలపాతం అభివృద్ధి కోసం 130 కోట్లతో అటవీశాఖ ప్రణాళిక రూపొందించి ప్రభుత్వానికి నివేదిక పంపారంటే ఎంతటి విశిష్టను సంతరించుకుందో అర్థం చేసుకోవచ్చు. పర్యాటకుల కోసం ప్రకృతి అందాలను పదిలపర్చటకు మరింత శోభాయమానంగా తీర్చిదిద్దేందుకు అటవీశాఖ అర్బన్ డెవలప్మెంట్ విధానం అమల్లోకి తెచ్చింది. అందులో భాగంగానే పర్యాటక ప్రాంతాలను ప్రత్యేక ప్యాకేజీలతో అభివృద్ధి చేస్తున్నారు. మా మనుగూరులో వెన్నెల జలపాతం అనేది ఉండడం అనేది మేము ఎంతో లక్కీగా ఫీల్ అవుతున్నాం. అంటే ఈ జలపాతాలు
కోరుకుంటున్నాము. సో ఇక్కడ బాగా ఎంజాయ్ చేస్తారు వచ్చిన వాళ్ళ. తెలంగాణ నయాగారక ఖ్యాతిగాంచిన బోగత జలపాతం కొండ కోనల మధ్య అద్భుతంగా కనువిందు చేస్తుంది. గలగల శబ్దాలు చేస్తూ ప్రవహించే పాలధారల నురగలు కక్కుతూ ఉధృతంగా ప్రవహిస్తుంది. ఈ అందాలను చూస్తూ పర్యాటకులు తన్మయత్వానికి లోనవుతున్నారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి.